วิงวอนกราบขอร้อง ให้พ่อแม่พี่น้องไปม่วนนำกัน อยู่วัดสระเกศ บ้านหนองแวงแก้มหอม อำเภอไชยวาน จังหวัดอุดร วันที่ 15 มีนาคม 2568 นี้ หมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่วัดสระเกศ บ้านหนองแวงแก้มหอม ตำบลไชยวาน อำเภอไชยวาน จังหวัดอุดรธานี พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อาอาย แพรธิดา ออด ปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ยานุ ยาคิง กำนันแพทย์ จงอาง ยายสา ยายไฝ โอ้ย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 15 มีนาคม 2568 นี้ พบกันที่วัดสระเกศ บ้านหนองแวงแก้มหอม ตำบลไชยวาน อำเภอไชยวาน จังหวัดอุดรธานี ม่วนและสนุกแน่นอน